హలో హాయ్, ఎలా ఉన్నారండి? ఈరోజు నేను మీకు బేబీ ఫుడ్స్లో టమోటా క్యారెట్ రసం ఎలా చేయాలో చూపించబోతున్నాను. ముందుగా మనకు కావాల్సిన ఇంగ్రీడియంట్స్: ఒక క్యారెట్, ఒక టమోటా, 2 వెల్లుల్లి, కొన్ని కరివేపాకు, కొత్తిమీర ఆకులు. ఇప్పుడు ఈ మొత్తం పదార్థాలను నేను మిక్సీకి వేసుకుంటున్నానండి. మిక్సీకి వేసుకోవడానికి ముందు టమోటాని కట్ చేసుకున్నాను. క్యారెట్ కూడా మొత్తం వేయలేదు, కొంచెం వేస్తున్నాను. కరివేపాకు, కొత్తిమీర ఆకుల్ని బాగా వాష్ చేసుకొని ఈ మిక్సీకి వేసేస్తున్నాను. ఇంగ్రీడియంట్స్ వేసాక బాగా మిక్సీ ఫైన్ పేస్ట్గా చేసుకోవాలండి. కొంచెం వాటర్ కూడా యాడ్ చేసుకోండి, మీకు ప్యూరీ లాగా వచ్చేస్తుంది. మధ్యలో ఏమన్నా పీసెస్, క్యారెట్ పీసెస్ లాగా అలాంటివి ఉన్నాయేమో అని చెక్ చేసుకోండి. అలాంటి పీసెస్ మీకు కానీ ఉంటే తీసేసేయండి ఆ పీసెస్ని. ఇప్పుడు రసం చేయడానికి ఒక గిన్నె తీసుకొని దాంట్లో 1 to 2 టేబుల్ స్పూన్స్ నెయ్యి వేసుకున్నామండి. వేసుకున్నాక తాలింపు వేస్తున్నాను. దానికి జీలకర్ర, 1/2 టేబుల్ స్పూన్ జీలకర్ర, 1/2 టేబుల్ స్పూన్ ఆవాలు, 2 టేబుల్ స్పూన్ వరకు వేసుకున్నాను. కొంచెం పసుపు కూడా యాడ్ చేస్తున్నాను. యాడ్ చేసుకున్నాక మనం ముందుగా మిక్సీ చేసుకున్న క్యారెట్ ప్యూరీ ఉంది కదండి, క్యారెట్ టమోటా ప్యూరీ దీంట్లో యాడ్ చేసేస్తున్నాను. యాడ్ చేసుకొని కొన్ని వాటర్ కూడా వేస్తున్నాను. 1 గ్లాస్ వరకు వాటర్ కూడా యాడ్ చేసుకున్నాను. చూసారు కదండి, ఇప్పుడు వాటర్ యాడ్ చేసుకున్నాక మనకు కన్సిస్టెన్సీ అనేది ఇట్లా ఉంటుందండి, వాటరీగా ఉంటుంది కొంచెం. ఇప్పుడు దీంట్లో నేను సాల్ట్ యాడ్ చేస్తున్నాను. 1/2 టేబుల్ స్పూన్ కన్నా తక్కువే యాడ్ చేసుకున్నాను. బికాజ్ బేబీకి కదా అని సాల్ట్ తక్కువే యూస్ చేస్తున్నానండి. నేనైతే 1 year ప్లస్ ప్రిఫర్ చేస్తానండి సాల్ట్. ఇప్పుడు దీంట్లో కొంచెం జీలకర్ర పౌడర్ కూడా యాడ్ చేస్తున్నాను, 1/2 టేబుల్ స్పూన్ జీలకర్ర పౌడర్. ఈ క్యారెట్ టమోటా రసం అనేది 10 to 15 minutes వరకు బాగా మరిగించాలండి. బాగా మరిగిస్తేనే బాగుంటుంది టేస్ట్, బేబీస్కి కూడా. ఇప్పుడు నేను దీంట్లో లైట్గా పెప్పర్ యూస్ చేస్తున్నాను, ఎక్కువ కాదండి, పించ్ ఆఫ్ పెప్పర్ యూస్ చేశాను నేను. నెక్స్ట్ దీంట్లో నేను కొంచెం చిన్న పీస్ బెల్లం యాడ్ చేసుకున్నానండి. చిన్నది సరిపోతుంది, స్మాల్ పీస్. లాస్ట్లో కొంచెం కొత్తిమీర కూడా యాడ్ చేశాను, ఎక్కువ కాదండి, కొంచెం కొత్తిమీర, అది కూడా సన్నగా కట్ చేసేసుకున్నాను కొత్తిమీరని కూడా. ఇది రసం అనేది రైస్లోనే కాదండి, బేబీస్కి కోల్డ్ కాఫ్ ఉన్నప్పుడు కొంచెం సూప్ లాగా తాపించండి, చాలా రిలీఫ్గా ఉంటుంది వాళ్ళకి. ఇంకేముందండి, గుమగుమలాడే రసం రెడీ అయిపోయింది.